హలో వెల్కమ్ బ్యాక్ టు ఛానల్ లక్షితేజ్ ఫుడ్ బ్లాగ్స్. నేనైతే ఈరోజు ఒక ఈజీ స్నాక్ అయితే చూపించేస్తాను అనమాట. నాకు మా చెల్లెలకి చాలా అంటే చాలా ఇష్టం. రెగ్యులర్గా అయితే మేము చేసుకొని తింటాం అనమాట. సో దీనికి కావాల్సింది ఒక ఆనియన్ అండ్ ఒక టొమాటో సన్నగా చాప్ చేసుకొని ఒక బౌల్లోకి అయితే వేసేసుకోవాలన్నమాట. దాని తర్వాత మనం కొంచెం సాల్ట్, స్పైసెస్కి కిందకు వచ్చేసేటప్పటికి చిల్లీ పౌడర్ యాడ్ చేసుకోవచ్చు. కొంచెం పెప్పర్ పౌడర్ కూడా యాడ్ చేసుకోవచ్చు అనమాట మీకు నచ్చితే. సో వెజిటేబుల్స్లో కూడా మీకు నచ్చినటివి యాడ్ చేసుకోవచ్చు. నేనైతే ఆనియన్ అండ్ టొమాటో అయితే తీసుకున్నాను అనమాట. సో బేకరీలో దొరుకుతాయి కదండి చిప్స్, ఆ చిప్స్ ఒకటి తీసేసుకున్నాను అనమాట, ఒక ప్యాకెట్. దాన్ని బాగా క్రష్ చేసేసాను. ఇదిగోండి నేను చూపించుకునేటట్టు పొడిగా అయిపోయిన తర్వాత నేను అయ్యే బౌల్లోకి యాడ్ చేసేసుకున్నాను అనమాట. దీని తర్వాత ఒక 2 స్పూన్స్ అయితే మయో యాడ్ చేసుకున్నాను. నాకైతే మయోనీస్ చాలా ఇష్టము. రెగ్యులర్గా అయితే నేను పర్చేస్ చేస్తూ ఉంటాను. ఇంతకుముందు అయితే వివా వాళ్ళది వాడుతూ ఉన్నాను అనమాట. ఇప్పుడు కంపెనీ కొంచెం మారిందనమాట. సో అందుకనేసి ఇది కూడా చాలా బాగానే ఉన్నింది టేస్ట్. సో మీరు కనుక ఇది ట్రై చేస్తే టేస్ట్ ఎలాగుంది అయితే నాకు కామెంట్ సెక్షన్లో చెప్పేసేయండి.